చిత్తూరు అప్డేట్ న్యూస్ కి స్వాగతం. చిత్తూరు నడివీధి గంగమ్మ జాతర వేడుకలకు సంబంధించి గోడ పత్రికను జాతర ధర్మకర్త మాజీ ఎమ్మెల్యే సీకే బాబు ఆవిష్కరించారు. మాజీ ఎమ్మెల్యే సీకే బాబు నివాసంలో జరిగిన కార్యక్రమంలో సీకే బాబు మిరాసీదారులచే పోస్టర్ను విడుదల చేశారు. ఈ నెల 12, 13 తేదీల్లో జాతర జరుగుతుందని, 5న చాటింపు జరుగుతుందని పేర్కొన్నారు. ఈ కార్యక్రమంలో హేమంత్, వెంకటేష్, గుణశేఖర్ తదితరులు పాల్గొన్నారు.